สาธุ พุทโธ ธัมโม สังโฆ นะโม พุทธายะ ปีใหม่ใกล้สิฮอดใกล้สิถึงแล้ว ขอให้ออกตนญาติโยมหมดทุกข์หมดโศกหมดโรคหมดภัย นับแต่นี้เป็นต้นไป ขอให้มีโชคมีลาภสุขภาพแข็งแรง ขอให้เฮงเฮงรวยรวยปังปัง สาธุ มื้อวันที่ 12 นี้ พระอาจารย์มีสูตรมงคล สูตรรดน้ำอาบน้ำมนต์เนาะ อาบว่าน 108 ผู้เฒ่าผู้แก่พ่อแม่ครูบาอาจารย์เพิ่นบอกว่า อาบว่าน 108 อาบน้ำมอกน้ำมนต์ วันสงกรานต์นี่จะได้มีโชคมีลาภ แก้ดวงตก แก้ดวงซวย บางคนหาเงินติดๆ ขัดๆ ชักหน้าบ่ถึงหลัง ผู้เฒ่าผู้แก่เพิ่นว่าตามความเชื่อเนาะ อันนี้ก็ความเชื่อ เชื่อได้แต่อย่างมงายได้ เชื่อได้แต่อย่างมงาย เพราะฉะนั้นแล้วมาอาบนำกันเด้อ สาธุ มาอาบน้ำมนต์นำกันเนาะ อาบน้ำว่าน ว่านก็เป็นสิริมงคลนั่นละ ผู้ใดเจ็บแข้งเจ็บขา เจ็บหลังเจ็บเอว เบาหวงเบาหวาน ความดงความดัน ไขมัน เส้นเลือดตีบ ทั้งซอกทั้งทรง มาอาบน้ำมนต์เบิ่ง บางเทื่อก็สิหาย ถ้าบ่หายก็สิได้ไปหาหมอได้เนาะ แม่นบ่ เอา สาธุ วันที่ 12 เด้อ 10 โมงเด้อ 9 โมง 10 โมงนี่ละ สาธุ สาธุ